দর্শক, আসসালামু আলাইকুম। সিলেট ভিউ সরাসরি সম্প্রচারে আপনাদেরকে স্বাগতম জানাচ্ছি। আমরা এখন আছি ধুপাদিঘির উত্তরপাড় জামিয়া মসজিদো। আসলে আমরা ক্যামেরাত একটা বাইচ্চা দেখতা পাররা, অউ বাইচ্চাটারে একটু আগে অউ এলাকাত পাওয়া গেছে। যদি এই বাইচ্চাটারে কেউ চিনিয়া থাকইন কিংবা এই বাইচ্চাটার কুনু পরিচয় আপনারার কারোর কাছে থাকিয়া থাকে, তাইলে আমরার মোবাইলর ক্যাপশন, আমরার লাইভর ক্যাপশনো আমরার ঠিকানা দেওয়া আছে এবং ফোন নম্বর দেওয়া আছে। আপনারা আমরার লগে একটু যোগাযোগ করবা। আসলে বাইচ্চাটার লগে মাতিয়া যেখান বুঝা যায়, বুঝতাম পারলাম যে বাইচ্চাটা সিলেটর, লোকাল ভাষায় মাতের এবং বাইচ্চার পরিবারর মানষর লগে ধুপাদিঘির পার ওয়াকওয়েত আইছে, আইয়া রাস্তাটা আরাইলিছে, আরাইয়া তারা এখন অন্য লোকাল স্থানীয় মানুষর কাছে আছইন। আপনারা যারা এই বাইচ্চাটারে একটু দেখউক্কা, বাইচ্চাটারে আমরা দেখানির চেষ্টা কররাম, একটু দেখিয়া রাখউক্কা। যদি আপনারা কেউ বাইচ্চাটারে পরিচিত মনে হয় কিংবা কেউ চিনইন, জানইন, তাইলে আমরার এই যে ধুপাদিঘির উত্তরপাড় জামিয়া মসজিদ কিংবা আমরার লাইভর একটা ফোন নাম্বার দেওয়া আছে, অউ নাম্বারে আপনারা যোগাযোগ করতা পারবা। আপনারা, বাইচ্চাটার নাম কইতো পারে, বাইচ্চাটার নাম, আসলে বাইচ্চাটার নামটা কিতা? টুম্পা। বাইচ্চাটার নাম অইছে গিয়া টুম্পা। তুমার নাম কিতা গো? টুম্পা। টুম্পা, তুমার আব্বুর নাম কিতা? তুবা, তুবা। তুবা। তুমার বাবার নাম কিতা? তারেক। তারেক। তুমার বাসা কুনানো কইতায় পারো নি? কইতে পারি, বিএনটিসি। আচ্ছা, মহল্লার সামনে। কিতার সামনে? মহল্লার সামনে। মহল্লালর সামনে। তুমি কার লগে আইছো? আমার ভাইয়ার লগে। তুমার ভাইয়ার নাম কিতা? বিআইটিসির মহল্লালর সামনে নি? তুমার ভাইয়ার নাম কিতা? ভাইয়ার নাম রাহান। রায়হান। রাফওয়ান। রাফওয়ান। মাদে ইয়ো মারিয়াম, মাদে ইয়ো কিতা, রেদওয়ান, মাদে তানহা, মাদে মুহাম্মদ। আচ্ছা, কেউর মোবাইল নাম্বার তুমি জানো নি? আচ্ছা, আসলে আমরা বাইচ্চার লগে মাতরাম, বাইচ্চা বারবারউ কর যে এই যে বিআরটিসির মহল্লালর সামনে বাইচ্চাটার বাসা সম্ভবত। আসলে স্পষ্টভাবে বুঝা যার না, আর বাইচ্চাটা স্পষ্টভাবে মাততো পারে না। তার বাবার নাম অইছে গিয়া তারেক। আসলে আপনারা যে বা যারা আমরার লাইভ দেখরা, আসলে দয়া করি একটুটা শেয়ার দিবা। কওয়া যায় না যে আপনার শেয়ারর লাগি বাইচ্চাটার মা বাপরে খুঁজিয়া পাইবো। আসলে যদি বাইচ্চাটারে কেউ চিনিয়া থাকইন কিংবা তার পরিচয় কেউ জানিয়া থাকইন, তাইলে বাইচ্চাটারে নেওয়ার লাগি আইলে আপনারা ধুপাদিঘির উত্তর পাড়র জামিয়া যে মসজিদ আছে, জামিয়া মসজিদো আইবা কিংবা আমরার লাইভর ক্যাপশনর মাঝে একটা ফোন নাম্বার আছে, আপনারা ফোন নাম্বারো যোগাযোগ করবা। আর আচ্ছা, তুমি কুন সময় আইছলায়? একটু আগে। একটু আগে। তুমার ভাইয়া অখন কুনানো? ভাইয়া তো বাড়িত গেছে। তুমি কুনবাদি আইছলায়, ইটা কইতায় পারবায় নি? কিতায় আইছলায় কিংবা কিতায় আইছো? কওছাইন, চাচ্চু আছে, কও। কুনবাদি আইছি, আমি তো সিএনজি তে আইছি। সিএনজি দি আইছো? দেখছেন, লিটন। খারাপ কারণ দেখি বাচ্চা খবর। আচ্ছা, আমরা দেখরাম যে আমরার লগে কয়েকজনে যোগাযোগ করার চেষ্টা কররা যে ওয়াকওয়ের ভিতরে থাকি। আসলে আমরা দেখি আসলে দেখাও গেছে কেউ, ভাই এগুলো লগে আইছে ওয়াকওয়ের সামনে। তার ভাইর লগে আইছে ওয়াকওয়েত ঘুরাত। আপনারা বাচ্চাটারে কুন জাগাত পাইছইন? অনুরাধ পাইছি বাচ্চারে। কিতা করে বাচ্চা? ও তো চক্কর দের, কান্দের। তারপরে? আবার আটাউটি করের, কান্দের। ও আমরা ডাকিয়া লইছি তারে। লইয়া যে গেলাম কার কাছ থেকে? কত সময় আগে পাইছো? আধা ঘন্টা। আপনার নামটা কিতা? আমার নাম নাইব। নাইব। কিতা হইছে? হ্যাঁ। এটা কোনটা? আসলে আপনারা বেশি বেশি করি আমরার লাইভটা একটু শেয়ার দেউক্কা। ওয়াকওয়ের মাঝে চক্কর দিতে। আর আপনারা বেশি বেশি করি আসলে লাইভটা শেয়ার দেউক্কা। আপনারা দেখা যায় আসলে বাচ্চাটা খুব সুন্দর, এমনকি বাচ্চাটা খুব ভয় পায়। এই যে বাচ্চাটা লাইভ বিআরটিসি যারা আছে, আপনারা একটু যোগাযোগ করার বা বিআরটিসি মহল্লার সামনে কেউ আছে নি? বাচ্চাটা শুধু অতখানউ কইতো পারে যে বাচ্চাটার বাসা অইছে গিয়া বিআরটিসির মহল্লার সামনে সম্ভবত। বাচ্চাটা স্পষ্টভাবে কইতো পারে না। না, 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 হুনো আছে। না, হি সাইডটা নাই, হি সাইডটা তো মনোপুল ফুল কলি। আসলে আপনারা দয়া করি আপনারার কাছে অনুরোধ রইল যে আসলে আমরার লাইভটা একটু শেয়ার করউক্কা, আর শেয়ার করিয়া যেলা বাচ্চাটার পরিবারর গেছে যাইতো পারে, বাচ্চাটা যেলা বাচ্চাটার ফ্যামিলির মানষর গেছে যাইতো পারে, আপনারা অউ সহযোগিতা করউক্কা, বেশি বেশি করি আপনারা শেয়ার করউক্কা ভিডিওটা। আর এখনকুর লাইভ আমরা অনর মাঝেউ শেষ করলাম। পরবর্তীতে আবারও কুনু না কুনু খবর লই আপনারার লগে সংযুক্ত অইমু। ততক্ষণে আপনারা ভালা থাকউক্কা, সুস্থ থাকউক্কা। আল্লাহ হাফিজ।